অলা এক দুঃখর বিষয়, অলা এক দুঃখর বিষয়, অলা এক দুঃখর বিষয়। রাইজ, যুদিন আপনার মার লগে মায়া থাকে, তে এই ভিডিওটা দেখবা, যেন ফুয়াইন্তে মারে পাইতরা না, আর মায়ে ফুয়াইন্তরে পাইতরা না। গতিকে রাইজ, আশা করি যুদিন আমরা আমরার মারে মায়া করি, তে ই ভিডিও যে দেখরায়, প্লিজ একটা শেয়ার মারো, মারিয়া ফুয়ারে, ফুয়াইন্তরে মার লগে মিলাও, আর মারে ফুয়াইন্তর লগে মিলাও। প্লিজ রাইজ, রিকোয়েস্ট করিয়ার, একমাত্র জাস্ট আপনার একটা আঙুলির কেরামতি, মানে একটা শেয়ার মারিয়া অউ ভিডিওটা অউ ফ্যামিলির, মানে অউ ফুয়াইন্তর, মানে মার পর্যন্ত পৌঁছাইতায়। যুদিন মা পর্যন্ত পৌঁছে, তা অইলে ই ফুয়াইন্তে মারে একবার মা কইয়া ডাকতে পারবা, আর মায় ফুয়াইন কইয়া বুকুত ধরতে লাগাইতে পারবা। গতিকে রাইজ, আইজ 40 বছরর ডিফারেন্স, 40 বছর থাকি প্রায় মানে মায় ফুয়াইন্তরে দেখরা না, আর ফুয়াইন্তে মারে দেখরা না। গতিকে রাইজ, আশা করি আমরারে বহুত বহুত সহায় করবা আপনাইন্তে ই ভিডিওগু শেয়ার মারিয়া। প্লিজ রাইজ, একবার সারা ভিডিওটা শেয়ার মারো, আর ভিডিওটা দেখবা, যেন ভিডিওগু দেখবা, যুদিন আপনারার ধারো কাছো যে কেউ চিনইন জানইন বা তারার মা যুদিন আপনেও চিনিয়া থাকইন, তে ভিডিওটা পয়লা প্লিজ দেখিলাইবা, দেখি একটা শেয়ার মারি দিবা। মারলে যুদিন আপনে ভিডিও পুরা দেখইন না, তা অইলে হয়তো চিনিয়াও আপনে কিমান চিনইন জানইন, ভিডিও যুদি দেখইন না, তে তো বুঝতে পারতা না। গতিকে ভিডিওটা পুরা দেখবা, দেখিয়া প্লিজ রাইজ, মারে ফুয়াইন্তর লগে আর ফুয়াইন্তরে মার লগে মিলাইবার লাগি আমরা থুড়া সহায় করি, থুড়া সহায় করি, please, please, please. গতিকে ফুয়াইন্তে মা ডাকিবার লাগি, মা শব্দ, মারে একবার চকুর সামনে দেখবার লাগি, মারে একবার পাইবার লাগি, আইজ দিন মতো মা তুকাইয়া পাইতরা না। আইজ প্রায় 40 বছর অইছে। গতিকে রাইজ, আমি আশা করি আপনারা নিশ্চয় জানইন যেন মা কুন জিনিস, মার লগে মানষর হুরুতার সম্পর্ক কতখান থাকে, বা মা, মানে হুরুতায় একবার মা ডাকিলে কতখান সুকুন পাইন। 6 মাসর যে সময় তান বয়স অইছে, 6 মাস যে সময় তান বয়স অইছে, তখন থাকি তান মার দিদার আইজ দিন পর্যন্ত দেখছইন না। আইজ 40 বছর অইগেছে, গতিকে অউ মানষর লগে আমি মিলাইয়ার। ভাই, ও ভাই, আও চাই। ভাই, মানে আপনার কিতা জিনিস বা কিতা অইছে, মানে থুড়া আমরারে কউক্কা চাই রাইজরে, আপনার মারে আপনে কতদিন থাকি পাইতরা না? 40 বছর অই যার প্রায় নাই, দেখা সাক্ষাৎ নাই তান লগে। আচ্ছা, জিনিসটা কিলা কিতা? তো আমরার বাড়ি অইলো গনিপুর। থুড়া জুরে কউক্কা। গনিপুর আরি আমরার বাড়ি। আচ্ছা। আর বাপর নাম অইলো আজিরউদ্দিন। আচ্ছা। আর মার নাম অইলো ময়মুন্নেছা। আচ্ছা। নানা বাড়ি অইলো কাছাড় রাইমরাত। আচ্ছা। আর এখন মানে যেন আপনারার মারে যেন আপনে প্রায় তো 40 বছর থাকি পাইতরা না। অয়, অয়। বা একবার মা ডাকবার লাগি মানে একবার মানে আপনে মানে মারে দেখতা বা মা কইয়া ডাকিতা, অতখান আপনার মনর ইচ্ছা। অয়। আপনে এখন আমরারে রাইজরে একটা কউক্কা যেন আপনার মার নাম কিতা আছিল? ময়মুন্নেছা। ময়মুন্নেছা। তে 6 মাসর যে সময়, আপনে কয় মাসর আছলা যে সময় আপনার মার? 6 মাস এই সময় আমার যখন ইয়া। আচ্ছা। ওই সময় আমরার বাপে ছাড়িছইন আর তানরে। আচ্ছা। ছাড়ার বাদে তো তাইন গেছইন গিয়া। আচ্ছা। তান লগে দেখা সাক্ষাৎ নাই। এখন আপনে আপনার নানা বাড়ির লগে যোগাযোগ করছলা নি? যোগাযোগ করছি। তারার ইনো গেছইন না তাইন। তারার ইনো গেছইন না। আচ্ছা ভাই, তানর তো, আপনার তো মইয়াইন উইয়াইন থাকতে পারইন। মইয়াইনতর নাম কিতা? নুরুন। আর একজনর নাম অইলো গিয়া, একজন মারা গেছইন আর তাইন। আচ্ছা। একজন নাই দুনিয়াত। আর যেইন আছইন, এনর নাম কিতা? এর নাম আছে নুরুন। তানর বাড়ি কানো? তান বাড়ি অইছে কি, কাছাড় গাড়বুরা। আচ্ছা, আর মামাইন আছইন তো, মামাইনতর নাম কিতা? মইনুদ্দিন একজন, আর একজন কামালউদ্দিন। আচ্ছা, মানে একজন মইনুদ্দিন, একজন কামালউদ্দিন, তারা দুনিয়াত আছইন তো? ও, তারার বইন আর আমার অউ ভাইর মা, মানে মা তো অইলো টোটাল মিলাইয়া, মানে যে সময় তারার আব্বায় তারার আম্মারে ছাড়ি দিছইন, তখন ভাইর বয়স কতখান আছিল? 6 মাস। 6 মাস। 6 মাস। তখন থাকি মা নানা বাড়িও গেছইন না, আর তারার লগেও নাই। এখন কানো গেছইন, আইজ দিন পর্যন্ত কুনু ঠিকানা নাই। ঠিকানা নাই। তে রাইজরে কিতা কইবা ই বিষয়ে? তো ভিডিওটা শেয়ার করিয়া মানে দিতা। মানে আর যুদিনু যে তারার মায় যুদি ই ভিডিওগু পাইন বা মা যুদি দুনিয়াত থাকো, প্লিজ তারার লগে একবার যোগাযোগ করউক্কা, তারা বেতাব পুরা আপনার লগে মিলবার লাগি। তান পুরা পরিবার বেতাব, মানে পাগল, মানে আপনার লগে মিলবার লাগি। যুদিন আপনে দুনিয়াত থাকইন তারার মা, তে প্লিজ আমরার নম্বরো যোগাযোগ করবা, নম্বরগু দিয়া দিমু। আর রাইজে বেশ বেশ করি শেয়ার মারিয়া আগুয়াইয়া দেউক্কা, আর তারার মা পর্যন্ত পৌঁছউক্কা। যুদিন তারার মা বাঁচিয়া থাকইন, তে একবার যুদিন আপনার মা ই ভিডিওগু দেখইন, তে আপনার মারে কিতা কইবা আপনে? যুদিন আপনার মা দুনিয়াত জিন্দা থাকইন বা ই ভিডিওগু পাইছইন বা ই ভিডিওগু দেখরা, আপনার নাম কউক্কা। নাজিমুদ্দিন। আমার নাম। আচ্ছা। বাড়ি অইলো গনিপুর, আচ্ছা। হাইলাকান্দি। আচ্ছা, এখন বর্তমানে কানো? এখন বর্তমানে ইসলামনগর আছি। আছইন। তে এখন আপনার মারে তো আপনারে চিনতা না। কিতার লাগি প্রায় 40 বছরর ডিফারেন্স। তেউ আপনে আপনার মারে কুনতা কইবা নি বা কুনতা, আপনার মার নাম কিতা? আমি তো দেখতাম, তার লগে দেখা সাক্ষাৎ করতাম। আচ্ছা, এক ফুয়ার লগে, এক ফ্যামিলির লগে, এক মারে মিলাই দিবার লাগি যুদি আমরারে থুড়া সহায় করইন, তে বহুত বহুত ভালা অইবো। আর ভিডিওটা পুরা দেখবা, যাতে আপনারা বুঝতে পারইন, যুদি আপনার আশেপাশে ই বেটি থাকইন, তে হয়তো আপনার কইতে পারবা বা জানাইতে পারবা, বা হয়তো ই বেটির গেছে যুদি অ্যান্ড্রয়েড মোবাইল থাকেও না, এর বাদেও যে আশেপাশর কেউ যুদি দেখে ই ভিডিওটা যুদি কইন, তে বহুত ভালা অইবো। আর তারার মার লগে তারা মিলতে পারবা, বা মার তো কতখান দিলো টানের কিবা নাই, 6 মাসর বাইচ্চা ফালাইয়া গেছইন গি, যাবার পরে আইজ দিন পর্যন্ত কুনু দেখা সাক্ষাৎ নাই, মিল নাই, মাত কথা নাই। তে গতিকে রাইজ, আশা করি আপনারা ই ভিডিওত জরিয়া আমরার সহায় করবা, তারার মার লগে মিলানি, তার মারে ফুয়াইন্তর লগে মিলানি। গতিকে রাইজ, আশা করি সারায় ভিডিওটা শেয়ার মারি আমরার লগে থুড়া সহায় করবা। আসসালামু আলাইকুম, জয় আই অসম।